나는 쟤를 짓지 않았어! 넌 쟤를 졌어! 나는 쟤를 짓지 않았어! 사약을 먹여라! 먹으라고! 우리 어머니가 행복하겠지? 먹어! 10초 대문탕탕! 맛있지겠어? 먹어! 군말 없이! 냄새 한번 맡아볼게 아! 전화! 복불복숭아! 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 하지만 먹어라! 남자다! 넘길 수도 있습니다! 10초 대문탕! 넘길 수도 있어요! 뭔 짓이야? 무릎을 꿇어라! 너의 죄를 알았잖아! 사이머야! 사이머! 말이 너무 많고! 말이 많아! 말이 많아! 너의 죄를 알 만큼 들이켜라! 마셔라! 다 먹어야 되는 건가요? 못 먹겠으면 넘길 수도 있어요! 사랑해! 사랑해! 형의 사랑을 보여주시고 먹을 수 있어! 먹을 수 있어! 너를 사랑해! 먹을 수 있어! 먹을 수 있어! 진짜 있어! 지수야! 깨끗하게 먹자! 건더기를 먹어라! 넘기는 건가요? 다 먹나요? 넘기나요? 다 먹었어! 다시 뱉었어! 다시 뱉었어! 다시 뱉었네요! 다시 뱉었네요! 다시 뱉었네요! 다시 뱉었어! 우와! 아 비싸다! 우와! 이거 진짜... 잠깐만! 왜 그렇게 하면 어떡해! 맛있어? 잘 먹었어요! 잘 먹었어요! 잘 먹었어요! 잘 먹었어요! 건강한 모습으로 식용검사 먹고 건강해주셨습니다! 건강한 모습으로 아 냄새! 다음에 만나요! 안녕! 식용검사! 나만 건강할 거야! 난 건강해야 돼! 미리라고!